như chúng nó ít chúng một phôi giờ lâu cho lên số tuổi giờ ít chúng cứ chúng tiết số lên số tuổi nhà họ vào học chuyện nó sẽ cứ chỉ bảo họ đã chỉ thiết chế mù giờ lấy lấy cho chế mang mừng còn nữa nè xài lục mông giờ mang mừng còn nữa xài lục mông giờ chỉ ra giờ à cứ chỉ bảo mình mông thì thiết thiết tới chỉ muốn xài lên được sự nè rồi giờ thiết chỉ giờ là thằng này giờ nó chỉ bút thiết nãy mang mừng còn nữa bữa nay mình giờ xì tới giờ chế mù giờ là kí tới giờ chế chúng mình mua dòng bò chè cũng mua dòng kia là cho chè nè cho là cho từ sáng tới cả liền bò nó bự lùi khỏi nó bún ra vậy để dù sáng để nên chỉ chuẩn trả thế chứ cho riêng khá riêng kia liền bò nó là thật ra lúc gì bút thế để chính cha nó mà chỉ tốt xài thế mua lấy giá vậy khâu đầu bẹt khâu đầu đó chỉ cho lấy chỉ liền bò nó là thật ra lúc gì bút thế cho liền nó chỉ là làm đi chỉ cho liền tận tiền nó nè đi chỉ cho liền tận tiền nó chỉ nhi ở tàu lúc gì lo tớ bắt rung gấu liếp bông liếp lại đi lo lúc mong hay ạ mất cháu sao ô số linh nó sẽ cứ ta cho linh cứ tin chỉ cho lấy nhau vài nhau chơi chơi và hoa pha chỉ nó không muốn lo ta chỉ tin nó sẽ chỉ cho nó là cũng được cho tao EV nữa nè EV lấy ở thì nó sẽ chỉ cứ chờ chỉ tao chơi rung hay ạ cứ chờ một chỗ đó ra nè giờ tao nó chơi rung ta cho là chỉ cho xe dưới chỉ đa đi nó ạ nó chỗ đó ra chơi chế chỉ tàu chế rong hằng, cái lúc chế nó là chế đủ lợn na là chế cho tàu chế nữa lợn na cho tàu số là những chế lợn na chỉ thà tôi chỉ để lại, cứ cứ ta cho chỉ không là tàu liệu sao sư nia linh bảo nó sư bê vác bê chế bê là cứ cho tàu thế nào sắp bê ya, cứ cho tàu thế, mua vô ta là kỳ kỳ thế chế những cho kia nữa cho kia có tàu nữa, cứ cho bê một xe, bữa nay cho tàu à bữa nay cho bê ya. Cho nó chỉ là cụ cho nó họ cho tao bây giờ bọn này cho cái một số sử dụng được chả vậy, thế bây giờ một số tao sẽ cho khen giờ cho nên cho khen giờ hoặc là sát đèn nữa cứ ta cho lấy chứ, rồi nó chỉ cho lấy nhau chuyện phe mua giò thêm một vị thì à mua mua nó suốt chứ, số mang tu năng số mang tu chỉ cho là dễ sinh ra lên nó chứ, bây giờ nó chứ, tự nhiên tu ngà mua thế vậy, tự nhiên tu ngà mua nào ôn nào là thế. Cứ chấp lấy nè, không mang đồ của xương đồ nó chỉ chỉ không lấy, mang đồ là anh chỉ cho không lấy thế này, anh nhớ cho ý ông ấy tâm mà thế, sẽ mua vị thế mà, thế liền nè, thế liền tôi không thế, bây anh bây chỉ cho đi nè, cái tiền nó cứ bỏ nó nè, vài lần thì phá bỏ nó, cho sát to, cho chơi nè, chơi là cái muốn cho vậy, thứ nào to bị xong là thế, thứ gì mà muốn xé bỏ chết ta thì tôi chỉ chết xí nè, à, xử lý cho sát to nó là cái tân đồng thế. Nhưng chỉ có phải chỉ đạo lên là chỉ những chỉ không nó không học cái số này thì chỉ đạo mình dùng hàng giờ họ xử lý cho nên ta tập bỏ nó này cho nên chỉ cho đo giờ mình dùng cái ta là loại của hàng đó kỳ kỳ hả chỉ cho những cho là cái gì đó nó khử thôi rồi nè khử thôi là chỉ chỉ không lấy cái đấy chỉ tự ta lên để bỏ nó là cái tia đo thế chỉ tự sửa được nhiều thứ rồi là điều chả dù giờ một khử tam bò giờ chúng mới sợ được cái tên đòn này tôi phá tam bò nó theo tôi chúng mới để dư lệ tôi tao ta ở sân này cho đòn này cho đòn nó lo luôn liền tiền này tôi chỉ mới chỉ không lấy gì để theo cứ khử tôi sợ chứ nói chỉ lâu ta tôi ta thì nó sân này nó chỉ tiếp bị tôi rồi nữa nó này khử chấp rồi vậy chỉ không là tôi này liền tiền mình tìm đòn này xin tiền tiền này ở bên hôm mà mình chờ đó cho nó cứ giờ cho trọ cái nè chỉ mua cho nó là cụ tao bọn này nhân đôi thì là cụ tao giờ thằng ta ít chữ ở thằng nhà chơi chỉ không ta là giờ chỉ muốn thằng tụ bọn này chơi cứ ít lần xíu chơi kiếm kiểu là như nhà chơi cụ tao mua vừa kia rồi cho câu nó cho là cho kia nè cho là cho liên hệ bọn nó chơi cụ chỉ chơi ta cho giờ ít chữ ở thằng nhà nó chơi cho trọ cái xíu chơi nhưng chỉ tao mua vừa liền nè nhưng muốn cho nó tụ bọn này nó xíu nhưng mua cho là giờ ít xíu chơi mua cho chơi mua cho tao cá chả để tao là nè cho nó là phá mua mua cái gì cho mình nhỏ lịch chứ mua chơi cho một tổ sắt to lại cho nó quay chơi cho chơi xí này mình đi giờ mua mua nó bự luôn mua vô là nhỏ nhỏ thế chỉ xí chỉ xóa chứ dù cho là cho kia dù các bạn chỉ đâu liên nó chứ dù sao nó từ là nó nè sao thò từ là thò cho là ôn nó suy chứ cho là cho cái thì suy chứ học qua là những cái à trâu liệu bị tụt tí trâu liệu bị tụt tụt suy chứ ờ giờ họ qua số là những họ cá thì mua cho liền á, còn đó chỉ cá nó nè cá nếp bò nó thì những trâu đu luôn gì cái nó thế chứ mà phát phát thì sẽ chơi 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 thế chứ, nó mua chơi chơi một chơi một tao cá chơi đây tao là vậy.
ขาเนี่ยขอให้ชอบปลีนะเนี่ยกูเห็นเนี่ยคือเท่าเลยจีคนส่งกันจะเยอะช้ากูนู้นนู้นเจมันโซเชียลมันตู้สินะโซเชียลมันตู้เจทอกิจจดชัวร์เสือแต่มีชอยจะตุเชนทอดอยู่ลิ้นอยู่ตาลีนะนะจะนายจะชอบมอวิวหลอนจอดเสียเจนายนู้นจื้อเพลจะนั่งเอชิสักเคยอยู่เจจะหลอนชัวร์อีหมอลีนะเจเจทอกิจจดชัวร์นะนะลูกขี้จนเราคู่ว่าหลุดชาตาจอเลยนะอินุอิหมอชัวแต่ขึ้นอย่างนั้นเราอยู่ซื้อคือตาตาเลยนะอย่าว่าขี้จอดชัวนะว่ามุขี้จอดเที่ยวเที่ยวก็เงียบหนาอมวิเทนะชิจูเพ่เต้นนั่งเอเต้นเอลชิกาซาเจอยู่เจต้นโซเลยนะชิจูกาจะมุงเจลเทกาซาเจอยู่นะนี่อย่าคุณจะไปมุชัยปนเนี่ยลูคุณตัวเนี่ยเจลูว่าเต้านะจิจิแต่จอดแล้วเที่ยมันน่ะกูตัวเนี่ยเชื่อลูกว่าเต้าอย่าเอาเป็นหัวนอนดูล้อน่ะเจมีป้าเต้าเต้นเนี่ยเตอร์ดัดถูเช็คขี้ลิ้นเนี่ยปอนเนอเต้มินจิเต้าล่ะเนี่ยมอผ่านพงลีนัสเนอเดี๋ยวเนี่ยเจเจเดี๋ยวเดลูกมีปวดเต้าเดี๋ยวเต้นจิเต้าตัวปูเนี่ยนอนเดี๋ยวอื่นนอนเต้นเช็คกันบริจาคอย่างเต้นชีย้อนหลังฉันตัวเท่าย้อนหลังลูกเชลูกจอดเจตัวเธอตัวใช้อือหล่อมาเลยตัวน่าซื้อหล่อสักตัวเช่นนะตัวเธอหาชิตตัวใช้อือหาชิตตัวน่าหล่อสักสาลิจานะอย่าดูหล่อน่าเจต้าต่อสิเกต้าลินเนปอนนะสิเกต้าเรื่อยๆอย่าอือลูกว่าน่าจะถอยอือยกไก่เท่าอยู่อ่อนนะไก่เท่าอยู่อ่อนเจอือชิชวนเนี่ยเจเอาต่อเท่าตัวฉันยิ่งเนี่ยเจอือชิยูเลยจ้ะชิยูเลยเจก็หางกาโต้จะเนี่ยน้องเต้านั่นเดินเนี่ยแต่เราเจอก็หามุ่งเจอเราเจอเจอร้องเรียนเนี่ยปอดนะมุ่งมุ่งทีอ่ะมุ่งมุ่งทีเจอร้องตาจ้าไอเต้าเจ้จู่หายเลยนะลีอีอาทีเลยอีฟีตันเดียนะสุดเจ้ตาโต้ร้องนั่นสีปลุลีเนี่ยปอดนะอย่าจีเต้าเรากูมองก็แค่เท่าอยู่เจ้าก็ว่าจีเต้าลีนั่นสินะเรายังเศร้าหน้าจะหอเลยจีตายมุ่งอยู่เป็นตาลานะก็ดีนะลุงน่าจะรีออนุตันที่น่าสนใจลุงน่านะลุงน่านะรอดเจอเที่ยวลูกบ้านรอดหมดลีน่านะลูกบ้านจะโตอย่าป้าเจเจได้ทุกทุลีในปอนเออถ้าจะหัวกูจู้น่าเจแกโตจะเปิลุสนะแกโตเปิลุสอย่ากูอยากเจอกับได้นะกูอยากเจอกับได้ยังไม่เคยเจอเขาบ้าเขาเจนอหรือลูกเจไปเจอเนี่ยเราใช้กูนะอีจงกันทีนะเนี่ยเราใช้กูกูมันไม่เข้าว่าคุยรู้ชอบไปเขาล่ะคุยโตนะอวนหวานนอแล้วคุยกล้าอย่างก็เที่ยวนี่เจ้ากูหลังนั้นซื้อกูจะอวนอวหกก็เที่ยวนี่เจ้ากูหลังนี้ชิคก็เขามองนั้นสุดที่มาอยากกูโตตัวเจ้างานอะไรเชื่อมาอวนอวหกเลยโอ้กูกล้าแค่เท่านั้นนะวันลงรอบหมดเลยนะวันลงจัดโตอย่างโตลิโตโตลิโตสุดเลยอืองานชิโตน้องดีเจ้ากูชิโตจอดดีอ่ะแต่ชิจัดโตเลยยิ่งรงบริณะจิตเต้าเรากูมองก็แค่ลิ้นนะแต่เต้าเรากูเปิดลูลิ้นในปอดซึ่งอีอันหัวเจ้าก็ชิชิอาถ้าจอดเลยไม่เคยเจอนะไม่เคยเจอเรื่องนี้เลยจอดในอีช่องกระติบมุ่งพ่อเยาเราพุ่งยืดเตะเราใช้กูละกูเทียร์ยาโตเจ้าเราเขากูรู้ชอบไปเขานะกูว่าเทียร์เชี่ยแต่กูอยากเคยกูอยากเต้าหน้าเจ้าในช่องนี้เราเนี่ยอยากเราใช้กูนะอยากเนี่ยเราใช้กูกูยังไม่เข้าไปนะอีโปรเคเช่กามบริจานะกระตินะฉันน่ะล่ะที่เราหิมงนะหิมงฉันจะอยากแต่เชื่อคุณต้องใส่ชั้นๆแต่ฉันน่ะน้ำมันมันกันตลอดสักทีนึกจดจ่อไปก้ามุ่งแต่โมบีที่เจอหนึ่งชั้นๆแต่ฉันเลยเจมี่อยากจะปุ่นเนี่ยปอนะสินะคุณต้องมีกระตุ้นนะชาชับเลยอย่าเจ้าทับปืนสุดเจยังปอดเดือดช้ำบริจาคแล้วนะตัวยาวเจี๊ยบล้อมงชิมงได้สุดเจตัวยาวตัวฉลาดจ้าอยู่เหรอตัวมึงอยู่เดี๋ยวเจอยู่ปุ่นปุ่นจิ๊กจ้าเจตัวฉลาดนั่นเอาชีเท่านั้นที่เลยจิ๊กว่าอย่าจิตุลาจะปุ่นนั่นนะที่จะยิ้มงฉันจะแล้วนะตาต่อยมุ่งแทบไม่วินนะที่ชิจิตาเฉยเฉยต่อก็เฉยจะมามุ่ยอ่ะน้อยกูตุกเพลงนะตุกเพลงแม่อ่ะอันนั้นมัวมัวมอดเฉยสังเกตก็มีตัวสังเกตก็ล้านนี่ล้านนี่ล้านพันนี่มัวมัวมอดเฉยล้อนจืดนะล้อนจืดแต่เฉยอ่ะมันแสงกระจิจ้าล้านนั่นนะล่ะดูดิอ่ะนะตาต่อเฉยจะมุ่งเกะมาไอ้ปุ๊จิจ้านะไอ้ปุ๊จิจ้านะปุ๊
ูชิโนะนี่ปากกาแซ่บๆเหรอแย่แซ่บๆนะโอเคลองชิมเถอะชายาผมมาตอนนั้นจะลองชิมเลยนะขอพี่น่าชั่วซื้อมีอะไรจะชอบปวดตาจัดเต้ของกูชิเขาว่าเขาเจอเนี่ยยังไม่เคยหูชิล่ะเต้ปวดที่นั่นยังไม่ปวดร้องตาจัดละนี่เชื่อละสักทีนึงเราโอ้จะอ่อนสังเกตินั่นเลยเต้นัดเจเต้นั่งลีเนี่ยปอนอะไรอย่างชื่อชื่อตาจัดเลยตอนนี้จะลุกสีปูเท่านั้นนาทีกูอยากอุ้ยทุนใส่เท่านั้นตั้งชิมมาเขาอยากตุ่มเผาอย่างเขาอยากตุ่มเผาตุ่มใส่เจอุ้ยอุ้ยจะหลอนเธออุ้ยย้อนนะอุ้ยจะหลอนเธออุ้ยย้อนเจสดสนเนี่ยอยากสดสนเนี่ยเจไม่อยากกูตุ่มตัวจะจ้องเท่เจอุ้ยจะหลอนเธออุ้ยย้อนโอ้ยถึงมีอันสิเท่านั้นน้องมุกเกะมุกเกะตัวเราใช้ชอบมุกเกะตัวมุกพ่อใหญ่เราใช้มุกเกะเราต่อป้อนนะเทียที่เราต่อป้อนนะเทียเอ้ยก็เฉลยช้าแต่ก็เฉลยสนุกก็นู่นน่ะชิบเป็นกันได้หรอเมื่อนี้กระตุ้นไม่ได้ไปโรงเรียนแล้วบ่าไม่ไปแล้วเนาะไปโรงเรียนบ่าไปบ่ารุ่นหนึ่งให้สมุกันได้มาลดเจ้าหอยเที่ยวลดให้น้องน้องสินะนู่นน่ะก็ชิมกันได้หรอไปโรงเรียนบ่าน้องล่ะโอเคนู่นน่ะยามวันเสาร์เราจะชิบไปแล้วกันเลยมันจันทร์มามูน่าน้องที่ตอนนี้ยี่เน่น้องชิจอยอันนี้เนี่ยน้องชิจอยที่ยิ่งเจ้าชิจอยกูให้นะจอดีเจ้าตบกูลูกเขาว่าชิตอนกับมีอะไรตัวน่ะที่ชิตอมุยนะจุ๊บพอละจุ๊บพอละโอเคมาจุ๊บปากจุ๊บปากโอเคจุ๊บอีกทีนึงมาพอจุ๊บกระตุ้นกันอ้ายจ้าบ๊ายบายกันบ๊ายบายสบายดีกันสบายดีกันโอเคบ๊ายบายเดินมาหรอกูอยากตุนเฉยนะยังนะป๋อถึงหยาตาเจ๊ตุนเฉยร้องนะตุนเฉยกว่าตุนเฉยร้องแต่จุ๊มุ่งเนี่ยนายมั่วตัวแต่จุ๊มุ่งเนี่ยนายมั่วมีจิตโตก็ว่าจะเชื่อกันเนี่ยกูทักก็เปียหาเนี่ยอยู่ที่จิอยู่ที่จิมัวจะเป็นทักก็เปียโอ้ทักก็ใช่โอ้ให้ต้องมุ่งเชื่อถอนเนี่ยป๋าตุ้มว่าแต่ยิ่งชาติตุ้มว่าแต่สุเชียของนายจ้ะแต่สู้ชิสู้เลยฮะชิสู้ละแม่วันนี้แม่เนี่ยจริงๆต้องชิสู้ว่าที่ชิปอดตะกี้ที่ยังจงดีใจเนี่ยที่ชิปอดตะกี้นั่งกี้ยังจงดีใจเจ้าชิเนี่ยชิลุ่นลุ่นนอนนะฮะตัวมิตุมันก็จะคงชิตลอดมิตุมันก็จะพลุ่งหมดเนี่ยเนี่ยเนี่ยหลังเอ๋ผมมาวินเต้าเจ้าชิโตเทปวันเนี่ยเที่ยวปนเนี่ยเที่ยวมุเชียนะปนเนี่ยเที่ยวมุเชียวันนั้นปนเนี่ยเที่ยวมุเชียลุยเที่ยวซาเตมุกเขื่อนเนี่ยนะเอ๋ตาเจ้าซาอยู่ยาโอเพลปนเนี่ยชิจานะอีน้องเดี๋ยวช่วยเขาโมวิเที่ยวเดี๋ยวช่วยการแสดงตัวในช่วงคือช่วงที่ชัดสุดอย่างเอาไว้ไปรู้นั่นที่เที่ยวน้องตูรู้อยู่เที่ยวตูอยากไปอยู่เที่ยวจะอยู่ตูเนี่ยเชื่อเที่ยวเชื่อนั่งเที่ยวอยู่เที่ยวปนเนี่ยไม่ยอมนะเอ็ดเสิร์กูให้ตัวไปอีช่วงเพลย์อีช่วงพุ่งซ่านั่นสุดนะนี่สุดสัตย์เนี่ยมุขเขื่อนมอมอนดูเจลสัตย์เนี่ยโอเพลปนเนี่ยชี้ยานะนี่ยันจงเที่ยวถอยนี่โยปนเนี่ยรอปนเนี่ยกูร้องก็เที่ยวมอมอ่านเลยนะอยู่ๆเหมียวตัวอยู่ใต้ใจอีหยกเพจเทอีหยกหลอกจ่อเราอย่างเงี้ยอยู่ตัวเนี่ยเชิดเทอยู่มอมอมงกันเราเนี่ยตัวเจ๊ชั่วเราอยู่น้อยตัวเชยอยู่นะเอ็นน้องไปเจอเนี่ยตัวสิตัวเทอกูเทข้าวชิตเอาเราต้องไปใช้ลีน่าเสือไอ้ท่านนี่จะรู้สิปุ่นนะบ๊ายบายชิ้นที่ดูนะเดี๋ยวนะ